자, 31번 요거 한 번 더 설명드리고 이제 끝낼게요. 자, 이것도 제일 마지막 요렇게 보시면 됩니다. 요렇게. 자, it이 나오죠. 그럼 it은 뭐예요? 자, it은 life world예요. 그러니까 우리가 살아가는 세상이죠. 그리고 out of which니까 그 삶을 살아가는 그 세상에서 퍼블릭 스페어가 공공의 어떤 그 환경이 만들어지죠. 그 여기까지 읽었는데 그럼 이거는 공공의 환경이라면 이거는 그러면 그 사적인 환경인가? 뭐 그럴 수 있잖아요. 그죠? 근데 이제 여기 읽어보니까 이때 하면서 강조가 나오네요. 강조가 나오고 어디 갔노? 여기 그죠? 이때 하면서 강조가 나오고 자 여기 보시면 이게 나오죠. 그죠? private sphere라고 해서 사적인 공간이고 사적인 공간에서 사람은 말할 수 있다. 자기의 정체성도 찾고 존재적 의미도 성취하고 뭐 그렇네요. 그죠? 그리고 선함에 대한 어떤 개인적인 컨셉션이니까 어떤 개념도 뭐 이제 달성하게 되는 그래서 우리가 왜 저 집안 밥상머리부터 뭔가 사적인 영역으로부터 뭔가 제대로 구축된 사람이 공공생활도 잘하게 되는 거죠. 그럼 이렇게만 본다면 사적인 것들이 공적인 어떤 환경에서의 사람을 만들어낸다가 되죠. 그 말이 이제 자격을 부여한다가 제일 괜찮은 말이죠. 수능 틱 하죠. 다른 건 답이 안 됩니다. 그 어떤 친구가 이제 이거하고 두 개가 헷갈렸던데, 야, 너 이 단어 모르지? 라고. 그죠? 요 두 개 가지고 헷갈렸다. 다른 건 답이 아닌 것 같았는데, 야, 너 이거 이 단어 모르지? 예, 모릅니다. 그러더라고요. 단어를 몰라서 그렇죠. 이게 알았더라면 답이 5번하고 3번, 2번하고 이렇게 고민 안 했을 거예요. 이게 보면 나오죠. 그죠? 위협하다가 되는 거죠. 자, 그래서 요까지 하면 이번 5월 모의고사에 대해서는 혼자 하지 못하는 것들을 다 제가 좀 도움이 됐다고 생각을 합니다. 나머지 거 제가 이렇게 11위부터 준비를 했는데 이거는 충분히 그 왜 평소에 제가 이야기한 것들 있죠, 그죠? 그런 거 특히 순서 문제는 하도 많이 했죠. 그래서 이거는 요번에는 안 하도록 하고요. 여러분들 그 우리 친구들도 보니까 이거는 거의 다 이제 좀 제대로 맞춘 것 같아요. 그 주제 문제도 마찬가지 제일 마지막을 읽어보시면 이렇게 이해가 될 수 있습니다. 자, 그래서 일단은 5월 모의고사는 이렇게 끝내고요. 혹시 추가적으로 뭐 유튜브 방송을 올렸는데 뭐 밑에 좀 더 질문이 나온다면 또 한번 더 생각해 보겠습니다. 자, 그게 아니라면 일단 5월 모의고사는 여기까지 만들겠습니다. 자, 오늘 수고하셨습니다. 예, 수업 끝.